달순의 라이브입니다. 자, 후토크 들어갑니다. 73.7%군요. 거의 한 74% 정도 되는 그런 승률인데, 네. 어우, 네. 굉장히, 전반 주요 장면은 코가래떡이라고요? 네. 자, 전반전 요약은 쌍코피? 자, 그러면 일단, 말씀 좀 드릴게요. 자, 왜 그 두 가지 장면을 말씀드릴 텐데, 일단 하나는 솔샤 감독의 다이아몬드 4사의 전환이 왜 신의 한 수였는지, 그리고 두 번째는 골 장면에서의 그 날카로운 전진 패스에 대한 설명을 좀 간략하게 드릴 텐데, 일단 전술적인 설명이 있어서, 자, 처음에는 약간 4-3-3처럼 약간 펼쳐 들어갔던 것으로 보였어요. 맨유가 그림처럼. 그러니까 마타를 여기다 놓고 뭐 레시포드, 마시아를 놓는, 그다음에 이쪽 에레라, 마티치, 이쪽에 포그바, 이렇게 4-3-3이었는데, 자, 상대 와포드의 포메이션과 전술이 오늘 어떻게 되는지 혹시 기억나시나요? 네, 4-4인데 어떤 4-4였냐면, 자, 이렇게 일자 4-4가 아니었어요. 여러분들 잘 보셨으면, 잘 보신 분들은 아셨겠지만 일자 4-4가 아니었습니다. 네, 일자 4-4가 아니고 약간 4-2-2-2 형태였어요. 네. 유심히 보신 분들은 이걸 좀 보셨을 겁니다. 그래서 이쪽에 두쿠레하고 카프가 이렇게 좀 내려가 있고요. 휴즈하고 페레이라가 이렇게 와이드하게 벌리지 않고 이렇게 좁혀 있었어요. 네. 4-2-2가 되어 있기 때문에, 자, 그림으로 보더라도 이런 상태에서 만약에 요 4명을 그대로 올려볼게요. 투톱하고 다. 자, 보세요. 요 4-2-2 형태에서 한번 올려볼게요. 자, 올려볼게요. 수비는 뭐 대충 이렇게 요 정도로만 올린다고 치고. 자, 미드필더 중앙에서의 싸움이 어때요? 딱 보기만 하더라도. 네? 미드필더의 중앙 쪽에서의 싸움이 어떻죠? 뭐가 4-3-3-3-3이에요? 뭐가? 네. 자, 여기서 4-2-2-2 형태에서 이렇게 딱 놓고 보더라도 어떻죠? 예, 허리를 굉장히 밀집해 싸웠어요. 그래서 초반에 보면 허리 쪽 싸움을 하는데 계속 밀렸습니다. 맨유가 좀 밀렸어요. 맨유가 이다 보니까 와이드하게 펼쳐놨던 선수들을 다이아몬드 4세로 바꾸죠. 이렇게만 놓더라도 어때요? 싸움이 되죠. 싸움이 되죠. 이렇게 되니까 좀 이해가 되시나요? 자, 이 그림과 붙여놓고 이 다이아몬드 4세 그림이 싸움이 되죠. 예. 그러니까 상대의 중앙 밀집을 해놓은 상태에서 허리 싸움에서 계속 볼이 끊어졌어요. 계속. 그리고 초반에 올라오면서 계속 힘듦이 있으니까 불렀어요. 예. 불렀습니다. 그 솔샤 감독이 레시포드를 불러서, 야, 바꿔, 공격와. 허리 싸움에 숫자 싸움을 못하니까, 그러니까 마타를 갖다 이렇게만 놓더라도 허리 싸움에서 갑자기 싸움이 되잖아요. 자, 수미는 자, 센터백들이 투톱 한 명씩 잡고, 수미는 비는 사람 커버하면 되고, 이쪽에 있는 선수가 잡고 커버하면 되고, 투톱이 이쪽 잡아주면 되니까요. 딱 그림이 돼요. 예. 그러니까 이 형태가 일단 신의 한 수라고 하는 게 그냥 흐름이 바뀌었으니까 신의 한 수였다. 근데 왜 우리가 알고 싶은 건데 뭐가 바뀐 건데? 이게 알고 싶은 거잖아요. 그래서 뭐가 바뀐 건데? 이러고 봤을 때 이것 때문에 그렇습니다. 예. 싸움을 할 수 없었던 상태에서 갖다 놓기 때문에 중앙선 싸움이 됐고요. 이런 상태에서 이제 서로 치고받는 흐름 속에서 어떤 기회가 나와요? 자, 루크쇼가 뭘 합니까? 올라갔을 때 비죠. 그리고 여기서 레시포드가 들어갈 때 이 얼리가 나오죠. 자, 이 얼리가 나옵니다. 그죠? 네. 이렇게 됐을 때 루크쇼가 올라가면서 이 얼리가 나오죠. 네. 그래서 이게 다이아몬드 4-4-2가 전환이 신의 한 수라고 할 수 있는 것은 바로 이런 형태 때문에 그렇습니다. 와포드의 오늘 전수는 이렇게 플랫한 4-4-2가 아니었어요. 플랫하게 4-4-2를 쓴 게 아니라, 예, 미드필더를 약간
이쪽에 미드필더 사이드 쪽에 있는 선수를 안쪽에 모아놓은 사사이였어요. 그래서 허리 싸움의 초반에 굉장히 좀 고생을 많이 했습니다. 그러니까 솔샤 감독이 부르죠. 야, 마커스 오라고. 마커 레시포드 불러가지고 다 지금 중앙 쪽에 싸움을 붙여놓죠. 그럼 싸움이 벌어진 겁니다. 네. 그렇기 때문에 이 다이아몬드 사사이가 네. 좋았다는 거죠. 이게 바로 솔샤 감독이 왜 다이아몬드 사사이를 바꾸려고 한 것인지, 다이아몬드 사사이를 바꾼 다음에 왜 맨유가 이런 흐름을 가져온 것인지, 예. 이런 형태로 나타난 거죠. 근데 이제 경기가 이거는 전반전이었고, 뭐 이대로 끝나면 뭐 이게 이제 전부가 될 텐데, 근데 이제 와포드도 가만히 있지 않겠죠. 크라시아 감독도 뭐 뭔가 대응을 하지 않겠습니까? 이렇게 중앙을 좁혀놓은 게 이렇게만 다이아몬드 사사이를 놓고 봤을 때 언제나 측면 쪽에 약점이 있을 수 있기 때문에 만약에 상대가 또 와이드하게 벌리면 맨유는 또 대응을 어떻게 할지, 예. 이걸 좀 봐야 되겠죠? 예. 자, 그래서 후반전에 예. 그라시아 감독은 또 어떻게 경기를 가져갈지 예. 한번 보겠습니다. 또 그러면 솔샤르 감독은 또 어떻게 대응할지. 축구라고 하는 게 우리가 항상 얘기하지만 우리 팀만 생각해서 포메이션과 전술을 짜는 건 첫 번째 단계. 상대 팀을 고려해서 전술을 또 거기다 대고 맞춰서 맞춤 전략 짜는 건 두 번째 단계. 가장 어려운 세 번째 단계이자 꼭 필요한 단계는 뭐예요? 우리와 상대를 다 파악을 해서 전술 변화까지 다 짜놨는데 경기 실제에 들어갔더니 나타나는 게 다를 수 있잖아요. 그럴 때 상황에 따라서 즉각적으로 또 변화를 줄 수 있는 게 가장 어려운 세 번째 단계. 예. 그러니 지금 세 번째 단계까지 이제 가고 있는 거죠. 그래서 세 번째 단계로 솔샤르 감독은 변화를 줬고, 이제 그러면 그라시아 감독은 세 번째 단계로 어떤 변화를 줄 것이냐. 예. 이걸 좀 봐야 되겠죠. 우리가 그 포인트를 보고 후반전에 어떻게 될지 한번 보면 좀 재밌을 것 같습니다. 네. 자, 일단 네, 설명 듣고 보니까 좀 재미있으세요? 예. 근데 이게 뭐 축구가 재미난 형태들이 참 다양하게 있죠. 뭐 예를 들어서 예. 뭐 예를 들어서 뭐 선수가 재밌고 팀이 재밌고 다양하게 재밌을 수도 있는데, 이렇게 변화에 맞춰서 또 경기를 하게 되면 또 전술과 왜 저렇게 뛰지? 왜 저런 포메이션 변화를 줬지? 뭐 이런 거에 따라서도 또 경기를 또 재밌게 볼 수 있기 때문에 예. 자, 와포드는 다시 한번 리버풀 맨시티 이어서 강팀에게 후반기에는 좀 약한 모습을 다시 보여줬는데 경기는 좀 나쁘진 않았는데 그래서 결과를 만들지 못했습니다. 자, 여러분들 좀 어떻게 보셨습니까? 꼬추 마즐리님 토트넘 진짜 위기다. 예, JJ34님도 토트넘 큰일이네요 이런 얘기도 많이 해주시고, 감빠기리나님 토트넘 1위 도전이 엊그제 같은데 그러니까요. 예. 맥가 선생님 해설 재밌게 봤습니다. 문성희 형님 고급 해설 항상 고맙습니다. 아유, 제일 고맙죠. 네. 자, 일단 정리는 한번 해볼게요. 정리는 한번 해보겠습니다. 자, 일단 전반전 끝나고 말씀드렸던 것처럼 다이아몬드 사사이가 신의 한 수였고, 그것이 얼리크로스 연결되면서 득점으로 연결된 것까지는 뭐 말씀을 좀 드렸고, 자, 또 하나 좀 말씀드리고 싶은 건 이런 부분인데요. 맨유가 분명히 선수 뎁스가 너무 얇습니다. 그래서 후반전에 와포드가 변화를 주고 또 공격적으로 굉장히 나오면서 좀 고전했던 게 사실이고, 오늘 여러분들 전체 슈팅 차이가 어떻게 되시는지 아십니까? 맨유가 전체 슈팅을 8개 때렸고 와포드 원정팀이 20개 때렸습니다. 2배 차가 더 벌어졌어요. 맨유는 8개 때렸고 와포드는 20개를 때렸습니다. 2배 이상 더 벌어졌는데, 그러니까 확실히 뎁스도 좀 얇고 뭔가 이렇게 홈에서 압도적으로 할 수 있는 그런 힘들은 아직 좀 맨유가 좀 갖추지 못했다는 느낌도 있는데, 그럼에도 불구하고 계속해서 승점을 얻어가고 있고, 솔샤르 감독이 오늘 경기로 해서 맨유 20번째 경기인데 15승 2무 3패, 승률이 거의 80%에 육박하는 그런 승률을 올리고 있는데요. 자,
제가 말씀드리고 싶은 건 이런 겁니다. 이제 참 전술적으로는 변화를 주는데 유연함을 갖고 있다라고 하는 건 분명한 것 같아요. 솔샤르 감독이. 전반전에 다이아몬드 442를 쓰면서 플럼의 어떤 공세를 막아내면서 흐름을 좀 가져갔다고 한다면, 후반전도 보면 사실 그 맨유가 아까 뎁스 얘기도 했지만 선충이 좀 얇아요. 대체적으로 교체를 해가지고 막 확 바꿀 수 있는 선수가 많지는 않습니다. 그런 상태에서 딱 나온 기에서 골을 넣고 2대0이 되니까 바로 3백으로 바꿔가지고 경기를 좀 잠그는. 그러니까 예를 들어서 첼시의 사리 감독은 자기가 딱 원하는 그런 이제 뭐 433이라든지 뭐 조르지뉴의 어떤 또르지뉴의 중용이라든지 자기가 딱 갖고 있는 A 플랜에 선수를 좀 맞춰서 바꾸거나 딱 그 안에서만 변화를 준다면, 솔샤르 감독은 올해 딱 보면 들어와서 하는 걸 보면 기본적으로 433을 좋아하지만 뭐 다이아몬드 형태의 442도 쓰고 혹은 뭐 지금처럼 3백을 쓰기도 하고 흐름에 따라서는 계속 이렇게 변화를 잘 주는 것 같아요. 그런 식으로 이렇게 전술적인 어떤 유연함이 강하다고 하는 것, 흐름에 따라서 상대에 따라서 변화에 굉장히 적극적이라고 하는 것, 이런 부분이 솔샤르 감독의 또 하나의 특징이자 또 하나 어떤 좀 점수를 줘야 될 부분이 아닌가. 지금 맨유가 분명히 선축이 좀 얇은 가운데 있어서도 분명히 그렇기 때문에 위기가 있고 어려운 경기를 할 때도 있지만 자기 어떤 고집이나 자기 어떤 플랜 A에 막 선수를 집어넣는 것이 아니라 흐름과 이런 것에 따라서 변화를 안 되면 바로바로 불러서 야 바꿔 야 지금 빨리 해, 이런 식으로 변화를 상당히 잘 주는 것 같습니다. 예, 그렇기 때문에 솔샤르 감독의 이런 어떤 전술적인 유연함, 이런 것들은 후반전을 통해서 다시 한번 또 확인을 했다, 이렇게 볼 수 있겠고요. 하지만 역시 선수층이 너무 얇다, 맨유가. 이 선수층의 뎁스의 문제, 그리고 플러스 전술적인 완성도는 시즌 중반에 연말에 왔기 때문에 아직까지 맨유가 전술적인 완성도는 좀 떨어져요. 이 완성도는 좀 높여야 돼요. 그래서 선수를 보강하는 거 문제와 보강한 선수들로 전술적인 완성도를 끌어올려야 되는데, 요 전제는 뭐냐? 맨유가 챔피언스 리그에 진출하느냐 못하느냐에 따라서 요 그 정도는 좀 달라질 거다. 왜냐하면 챔스에 진출하지 못하게 되면 능력 있는 선수들이 오는 걸 주저해요. 그러니까 결과적으로 솔샤르 감독은 시즌 후반기에 결과를 내야지 자신의 앞으로의 플랜을 가져갈 수 있습니다. 현재는 지금 솔샤르 감독이 3년 계약을 해가지고 2022년이죠? 6월까지 하게 될 텐데, 그래서 마지막에 어떤 이 결과를 내느냐 못 내느냐가 중요할 것 같습니다. 자, 이게 오늘 후반전 포함을 해서 경기의 정리입니다. 자, 여러분들 뭐 궁금하신 거 있으시면 3백의 장점을 알고 싶다고요? 3백을 어떻게 쓰냐에 따라 달라요. 근데 기본적으로 3백은 4백보다는 수비수가 더 많은 체제죠. 4백은 중앙 수비수가 2명, 풀백까지 하면 4명인데 3백은 중앙 수비수를 3명 놓는 거기 때문에 윙백까지 하면 5명. 그러니까 일단 기본적으로 3백은 수비를 두껍게 하는 형태라고 볼 수 있겠죠. 근데 3백을 어떻게 쓰냐에 따라 달라요. 3백을 가운데 있는 선수를 옛날처럼 뭐 스위퍼로 내렸을 경우와 일자백을 쓸 때도 다르고, 아니면 요즘처럼 클래식하게 안 쓰고 위로 3백 중에 한 명을 숫자 싸움하기 위해서 올리는, 예를 들어서 토트넘이 3백 쓸 때 보면 베르통원이나 알더웨럴트 같은 선수들이 올라가는 게 다르기 때문에 꼭 3백이 하나의 형태로 나타나진 않습니다. 그것은 마치 4백도 하나의 형태로 나타나지 않는 것처럼 똑같기 때문에 3백이 옳으냐 옳지 않느냐, 그 다음에 이거는 뭐 어떤 게 꼭 다 강점이냐 강점이 아니냐, 이렇게만 얘기하기 좀 그렇습니다. 3백도 어떤 3백이냐에 따라도 달라요. 그리고 아까 뭐 옵사이드를 뭐 물어보시던 것 같은데, 어떤 옵사이드를 물어보신 거죠? 네. 어떤 옵사이드를 얘기하는 거예요? 아까 막 어떤 분들이 쓰시던데? 마시알 골이 옵사이드 아니냐고요? 왜요? 그때 공의 기준으로 하면 뭐 한번 나와 있으면 한번 보실래요? 그러면? 아니에요? 별로.
보실래요? 이건 뭐 특별히 볼 거 없는 것 같은데. 룰을 잘 헷갈리셔가지고. 룰을 헷갈리시구나. 아까 어떤 분이 수비수보다 앞서 있었는데 왜 그거 옵사이드 아니에요? 라고 하는데, 예. 그거는 이제, 이런 거예요. 자, 뭐 간단하게만 할게요. 여러분들 다 아시니까. 아시는 분들 많으시니까. 옵사이드의 기준은 상대 두 번째 수비수보다 앞서 있을 때잖아요. 그죠? 상대 두 번째 수비수보다 앞서 있어서 볼을 잡을 때, 볼을 터치할 때, 이럴 때 이제 옵사이드라고 하는데, 상대 두 번째 선수보다. 근데 만약에 상대가 아무도 없어서 앞에 있었어요. 근데 이 선수는 일단 볼을 갖고 여기서 다 통과를 해가지고 이렇게 있었고, 동료들만, 우리 공격수들만 남아있었어요. 근데 이 선수가 아무도 없었는데 이 선수에게 이렇게 뒤로 패스해줬어요. 아니면 동일선으로 패스해줬어요. 이거는 이럴 때는 볼 기준이 되는 거야. 아무리 수비수들이 하나도 없었어도 동일로 옆에 주거나 뒤로 주면 그거는 수비수의 여부에 아무런 상관이 없어요. 아무런 상관이 없습니다. 예. 그러니까 이럴 때는 동일선으로 줬기 때문에 뭐 수비수가 몇 명이 있었냐 없었냐 아무런 기준이 안 돼요. 예. 그때는 볼 기준이라고 하는 거예요. 그때는 볼로 동일선으로 아까 딱 스톱을 시켜줬기 때문에 제가 봐서는 그건 동일선으로 본 것 같습니다. 문제될 거 없어요. 예. 옵사이드는 두 가지 기준이에요. 상대 두 번째 선수가 기준이거나 볼이 기준이거나. 이해되셨죠? 네. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.